저 첫 투어가 미야케지마 돌고래 투어였잖아요. 거기는 이제 오키나와처럼 도심은 아니고 산골짜기 시골 느낌이라서 막 주차 문제는 크게 못 느꼈어요. 근데 일단 어딜 나가든 다 꼬불꼬불 산 이렇게 돌아가지고 나가고 했는데 여기 식당이 없으니까 옆에 마트에서 도시락 싸와서 다이빙 끝나고 옆에 공원에서 노숙하면서 먹고 이랬거든요. 그렇게 먹고 그냥 다 이렇게 자는 거예요. 그러면서 전우회가 생기더라고요. 그치. 거기도 약간 전투 다이빙이잖아. 그치? 와 돌고래가 점프! 살짝 이게 왔다 갔다 하니까 그럴 때 오히려 사람들이 더 많이 맞아, 친해지고 뭔가 약간 맞아. 부족할 때, 맞아. 완벽하지 않을 때. 맞아. 아니 뭐 좀 위험한 얘기긴 한데 교육생들은 투어 가서 고생을 좀 해야 돼. 아, 왜 이래? 이거 편집해주세요. 아, 이거 지금 블루페블이 좋지 않은 것 같아. 너무 사견이네. 아니 그게 그렇더라고. 고생을 좀 하면 고생을 좀 하면 이렇게 단합력이 되게 많아져. 아니 그래서 왜 군대 동기들도 되게 끈끈하잖아. 알겠습니다. 아유, 돈 내고 오시는데 고생하지 마세요, 여러분. 고생은 저희가 할게요. 네.